އަޅުގަނޑުމެން އެ ރަޙްމަތްތެރިޔަކާ ބައްދަލުކޮށްލާފި ނަމަ، ބައްދަލުވާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންނަށް ހަދިޔާއެއްދޭ ރަޙްމަތްތެރިޔަކީ ކޮބާތޯ؟ އެއީ ފޮތް. ފޮތެއް އަޅުގަނޑުމެން ކިޔާފިއްޔާ، ކޮންމެ ފަހަރަކުވެސް ކޮންމެސް އާ އެއްޗެއް އެނގޭނެ. ތަކުރާރުކޮށް ކިޔާފިއްޔާ، ތަކުރާރުކޮށް އާ ކަންތައްތައް ދަސްވަމުން ދާނެ، އާ ވިސްނުންތައް ވިސްނެމުން ދާނެ. އަޅުގަނޑު ކުޑަކުޑަ ވާހަކައެއްގެ ކުރު ޚުލާސާއެއް ދަންނަވާލާނަން. ހުޅަނގުގެ ގައުމެއްގަ އުޅުނު އަންހެނެއް. އޭނައަކީ ގޭގެއަށް ގޮސް ގޭގޭގެ މަސައްކަތްކޮށް އުޅުނު މީހެއް. ގޭތެރެ ސާފުކޮށް ތަންތަން ފޮހެ މިހެން އުޅުނު މީހެއް. މީނަޔަށް މި ފާހަގަކުރެވެނީ މޮޅު މީހުންގެ ގޭގޭގަ އާދަޔާ ޚިލާފަށް ފޮތް ގިނަކަން، ފޮތްހަރުގަނޑުތައް ހުންނަކަން. އެކަން އެ ދައްތަޔަށް އިހުސާސް ކުރެވިގެން އޭނަގެ ދިރިއުޅުމަށް ގެނައި ބަދަލަކީ އޭނަގެ ވަރަށް ފަގީރު ފަގީރު ކުޑަކުޑަ ދެ ކުދިންނާ އެކީގަ މި އުޅޭ ދިރިއުޅުމުގަ ފޮތް ލިބޭނެ ގޮތެއް ހޯދި. ފޮތް ހޯދާގެން ވަރަށް ތުއްތުއިރުއްސުރެ ކުދިން ލައްވާ ފޮތް ކިޔުއްވަން ފެއްޓި. ފަހުން ލިބޭ އާމްދަނީ ލައިބްރަރީއަށް ދެވޭގޮތް ހަދާގެން އެކަމަށްވެސް ކޮންމެސް ވަރަކަށް ވަގުތުކޮޅު ހުސްކޮށްލި. އޭގެ ނަތީޖާއަކަށްވީ އެ ދެ ކުދިން ބޮޑުވެގެން ގޮސް، އެ ދެ ކުދިންނަކީ ދުނިޔޭގެ ފެންވަރުގަ ފާހަގަކޮށްލެވޭ ދެ ޢިލްމުވެރިންނަށްވުން. އާދެ، މީ ހަގީގީ ވާހަކައެއްގެ ކުރު ޚުލާސާއެއް. ކޮބާތޯ މީގެ ފިލާވަޅަކީ؟ ޢިލްމުވެރި ވުމަށްޓަކާ، ހޭލުމަށްޓަކާ، ލޯހުޅުވުމަށްޓަކާ ވަރަށް މުހިއްމޭ ރަޙްމަތްތެރިންގެ ގޮތުގަ ފޮތް އިޚްތިޔާރު ކުރުން. ޝުކުރިއްޔާ.